ด่วน น้องธิดาลาวได้ของฝากจาก USA ของจำนวนนี้ใช้ทั้งปีก็ใช้บ่หมด ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันเช่นเก่าเช่นเคย ช่วงค่อยค่ำยามแลง ท่านผู้ชม FC แฟนคลับ ปัจจุบันนี้จะเข้าสู่ 4 โมงแลงแล้ว บรรยากาศแบบนี้คิดฮอดอดีตตอนเป็นเด็กน้อย อยู่บ้านนอกคอกนา เวลาส่ำชั่วโมงนี่แหละ จะเข้า 4 โมง 5 โมง ผู้บ่าวผู้สาวพากันลงไปแคมน้ำห้วย ไปถากถางเฮ็ดสวนผักสวนหมี่ ไปกันเป็นคู่เป็นคู่ เฮาผู้เป็นเด็กน้อยก็แล่นนำก้นผู้ใหญ่ไป เฮาก็ไปหลิ้นตามภาษาเด็กน้อย แล้วก็แนมเบิ่งผู้บ่าวผู้สาวเขาโอ้เขาลม เขาตักน้ำมาหดสวนผักสวนหมี่ พากันล้อมฮั้วสวนผักสวนหมี่ ซึ่งมันเป็นภาพบรรยากาศที่ค่อนข้างว่ามีความสุข อยากย้อนเวลาไปในอดีต แต่มันคงเป็นไปบ่ได้ เฮาออกจากจุดนั้นมาแล้ว ซึ่งบ้านเก่าของเจบ่าวลาวอยู่บ้านนอกคอกนา ห่างจากตัวเมืองไปประมาณ 60 กิโล ตอนเจบ่าวลาวอายุ 6-7 ปีนี่ทางรถยังบ่ฮอด ยังได้ย่างมาเมืองอยู่เด้ ย่างเข้ามาหลวงพระบางนี่ใช้เวลาเป็นมื้อ เดี๋ยวนี้ทางรถฮอดแล้ว แต่ความวุ่นวายก็เข้าไปสู่ชนบทบ้านเก่าเจบ่าวลาว ดีแล้วแหละที่ย้ายออกมาอยู่ในเมืองแบบนี้ท่านผู้ชม เอาเรื่องราวดีๆ มาฝากมาต้อนในคลิปนี้ มีแม่ฮักเจ้าบุญทุ่ม ทุ่มเงิน ซื้อชุด ซื้อเครื่อง ซื้อของ ซึ่งเป็นแบรนด์ของอเมริกา ส่งตรงมาจากอเมริกา มาฮอดเมืองไทย ธิดาลาวกับพ่อภูแม่เพิ่งไปฮับด้วยตนเอง ธิดาลาวบ่รอช้า บ่จำเป็นต้องรอให้ฮอดเฮือนฮอดซาน เปิดมันอยู่เทิงรถหั้นเลย ตื่นเต้นแฮง เปิดออกมา พวกเจ้าฮู้บ่ว่ามันแม่นอีหยัง ข้อยบอกได้เลยว่าใช้ทั้งปี บ่จำเป็นต้องซื้อใหม่ พ่อภูแม่เพิ่งบ่จำเป็นต้องเสียเงินซื้อให้ลูก คือแม่ฮักท่านนี้จาก USA ซื้อมาให้หมดแล้ว มีครบชุดเกือบเป็น 20 พุ้นน่ะ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน ไปเบิ่งรายละเอียดว่าเป็นแนวใด แล้วจึงมาพ้อกันในช่วงต่อไป ว่าของฝากจาก USA มันแม่นอีหยัง ราคาประมาณเท่าใด เบิ่งแล้วไผมีคำตำหนิติชม ส่งข่าวส่งข่าวโอ้ลมกันในใต้คอมเมนต์ ไปชมพร้อมๆกันเลย มาตั้งแต่พุ้นนะ USA มาให้ลูกสาวนี่ ได้มาจาก USA พุ้นแล้วเมื่อกี้ว่าผิด เออ กับเมืองฝรั่งนั่นล่ะ I'm so sorry อันนี้มันผู้ไทยดอก อัน so sorry นี่ เดี๋ยวเลยนะ ไทยเหรอ แม่จอยส่งพัสดุค่ะจากอเมริกานะคะ ส่งตรงหาธิดาลาวเลย ได้อิหยังมาให้ลูกสาวเนาะ แม่จอยเนาะ ไอ้น้อย อย่าว่าเด้อ ขี้หมาแห้งอยู่ในหั่น แม่คือสิแม่นเนาะ ขี้หมาแห้งมาจากอยู่ต่างประเทศ เอ้า ขี้หมาแห้งก็มีอยู่กรุงเทพฯ อยู่ต่างประเทศก็มี โอ้ย ขี้หมาแห้งกับหมาราคาเป็นหมื่นพุ้นเลย เอากินได้ตัวนี้ กิน กินได้ โอ้ ยอมกินเลยตัวนี้ ขี้หมาแห้งราคา พอแล้ว มาต้มให้พ่อกิน โอ้ย บ่รู้ว่าข้างในสิเป็นอีหยังค่ะ แต่ว่าชำระภาษีไป 1,880 บาท อ๋อ แสดงว่าของในหั้นต้องมีมูลค่าสูงแน่นอนเลย อู้ โอ้ ขี้หมาแห้งอีหลีอะ โอ้ย ป๊า ป๊าดเด้อ สวยค่ะ เอา กล้องเอาแต่ กินฮอดกล้องบาด ของโม กล้องก็บ่เอาวะเนี่ย บ่แล้วเนาะ โอ้ย บ่เห็นคุณค่าของกล้องเลยบาดเนี่ย เอากล้องช่วยหน่อย เอ้า ถ้าบ่มีกล้องมันสิได้ขี้หมาแห้งมาก โอ้ย บ่แม่นขี้หมาแห้งอะ เป็นหยังซะ เบิ่งแน่นี่ ปื๊ด โอ้ย ได้บ่เห็นเนาะ ป๊าด ได้ฮอดมงกุฎบาดนี้ เป็นได เป็นได โอ้ ใส่ขึ้นเวทีเลยบาดนี้ เห็นแล้วไปนี่ เป็นได มงกุฎดอกหญ้า ป๊าด มงกุฎแมงกะบี้ไหม เป็นได เห็นแล้วไป แหม มันงาม มาให้หนู มาปานเจ้าหญิงแท้บัดที่นี่ พ่อสิใส่บ่ เดี๋ยวเบิ่งหน้าว่ามันผีเสื้อสมุทร แต่ละชุดแต่งกายปานเจ้าหญิง เดี๋ยวให้เบิ่งสิ โอ้ย อยากให้แม่จอยมาพ้อมื้อลงเอาปลาเด้เนาะ โอ้ สิสมชุดบ่เนาะ อันนี้แนวมัดยางมัดผม เออ อันนี้ชุด เสื้อหยังนั่น เกาะอกบ่ บ่ฮู้ ถุงมือบ่ บ่แม่น เอามาใส่ เสื้อตัวนั้น อ๋อ กางเกง เออ กางเกงซับนั่น เวลาใส่กระโปรงขึ้นเวที เออ เพิ่นเอามาให้ไว้ถ้าอัดไหปลาแดกบ่เนาะ มันเนาะ ตัวเนาะ รถนี่ก็เบรกจอด เบรกจอดอยู่ แฮงวินหัว โอ้ย เดี๋ยวสิวินดูหลาย โอ้ อันนี้แนวกิ๊บ แนวหนีบผมแมงกะเบี้ย แนวหนีบผมแมงกะเบี้ยก็มีบัดนี้ เออ เสื้อยังอ้อบัดนี้ ยังเนาะ อึ๊บ โอ้ เอ้า ยังนั่นน่ะ โอ้ โอ้ เสื้อตัวนั้น มาซื้อสีขาวแท้ บัดนี้แม่จอยเอ้ย เป็นอะไร ว่าสามมื้อบ่เนาะ บัดนี้เนาะ บ่มื้อบ่เนาะ ซื้อเซรี เออ เสื้อเซรี แล้วก็ส่งเซรี เออ ส่งเซรีพร้อมเป็นชุดเลยตัวนั้น มันคือได้ใส่ของอิมพอร์ตมาจากนอกแท้ จาก USA เลยนี่ ตัวละเท่าใดนี่เบิ่งก่อน จักแล้ ตัวละหมื่นพุ้นน่ะ โอ้ หมื่นกีบบ่ หมื่นบาทนะเนาะ เบิดอีหยังอีก อันนี้ ทุกคนเห็นแล้วบ่ มูลค่านี่บ่ให้เว้า ของที่มาจากอเมริกา บางชุดเป็นพัน พันหนึ่งของเงินเขา ถ้าใช้อยู่ประเทศเขาก็ถือว่าเป็นธรรมดา แต่มาใช้อยู่ประเทศเฮานี่ติ พันหนึ่งอยู่ทั้งประเทศลาว 20 ล้านกีบ ถ้าอยู่ในประเทศไทยก็สิเท่าใด พันหนึ่งเนี่ย พันหนึ่งก็สิตกอยู่ประมาณเท่าไหร่ 20,000 30,000 บ่ เนาะ น่าจะตกอยู่ราวๆ ประมาณ 30,000 บ่ 30,000 กว่า 30,000 เนาะท่านผู้ชม โอ้โหย มันเป็นเครื่องนุ่งเสื้อผ้า ส่งเสื้อ แล้วก็ชุดครบชุดหมดเลยท่านผู้ชม แก๊สบักใหญ่ๆ น่ะ พวกเจ้าไปฟังว่า แต่ว่าค่าเสียภาษีน่ะ ค่าฝากค่าเสียภาษี 1,000 กว่าบาท ขนาดค่าเสียภาษียังหลักพันแล้ว นั่นแสดงว่าสินค้าอยู่ทางด้านในนี่ โอ้ มันต้องหลักหมื่น หลักหมื่น 100 เปอร์เซ็นต์ ท่านผู้ชม FC แฟนคลับ เครื่องที่มาจากอเมริกา นี่คือความฮักความแพงของแม่ฮักที่มีชื่อว่าแม่จอยนี่แหละ แม่จอย USA อาจจะเป็นพี่น้องทั้งฟากฝั่งคนอีสานไปอยู่พุ้น หรือว่าจะเป็นพี่น้องลาวเฮาไปอยู่อเมริกาก็หลายเนาะ จะเป็นสองภาคพื้นนี่แหละ ที่เป็นพ่อฮักแม่ฮักที่อยู่อเมริกาเนาะ ที่เขาเอิ้นว่าหยังเกาะ ควักเงินในกระเป๋าตนเอง หลักหมื่น อยากให้ลูกสาวใส่เครื่องแบรนด์เนม อยากให้ลูกสาวสัมผัสเครื่องจากเมกา ความฝันน้องก็เป็นจริง ท่านผู้ชม เจบ่าวลาวเคยเว้าแล้วว่า ต่อนี้ไปคันโด่งคันดัง เพียงแต่เอ่ยปากอยากกินอันใด FC แฟนคลับก็เอามาให้ พอแต่เอ่ยปากอยากได้อีหยัง FC แฟนคลับก็หามาให้ ส่งมาให้ นี่คือเจ้าแรก รายแรก ที่ส่งมาจากต่างแดน และมันจะมีหลายคน มันจะมาอีกเรื่อยๆ เรื่อยๆ เห็นแบบนี้แล้ว ดีใจกับน้องธิดาลาวที่มีพ่อฮักแม่ฮัก ที่ฮักน้องจริงๆ บ่หวังผลตอบแทน คือกับพ่อภูมิแม่เพิ่ง ขอแสดงความยินดี และก็ขอขอบบุญขอบคุณ ตางหน้าน้องธิดาลาวในฐานะที่ข้อยเป็นคนลาว ขอบบุญขอบคุณ ขอบใจแม่จอยอยู่อเมริกา เจ้าให้มาส่ำนี้ให้เจ้าได้ไปคืนร้อยเท่าพันเท่า ให้สุขภาพแข็งแรง อายุมั่นขวัญยืนฮอด 100 ปี สำหรับคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน พบกันใหม่ในคลิปหน้า สบายดี